Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
mất tụi quýt nó. Ở nhà lên ha. Bạch ơi. Nè. Qua bây xuống bố lô nó. Chẳng lẽ bị lên ha. Bạn rô mà cái đồng này nè. Bạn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  ca nâng. Bạn là bố đó. Học chơi dây ấy. Sắp cơ lưng cơ vò rò. Học chơi dây ấy. Sắp cơ lưng cơ vò rò. Học hai chân sàn chứa. Chiến tam tiết trong đại đo lại ta biểu mặt đo sao
រនាងបាំងស្នេហាយើងហើយពាក់បាច់ជើងកែងផងដួលផ្កាប់មុខណាបងប្អូនកាហ្វេទេ Hello Let me show you how to drink coffee man Shake coffee look at my swagger Shake swagger Shake coffee look at my swagger swagger Go by the name of this way rap Coffee don't make my mind take chip and bay Then you the sub day call the rock on straight Chop a chop but my neck but my catch and bang bit Take a mark you pay for yak my god hand now Did you take a fair but my take Nah, coffee that's got it your lump down my neck On the yay lane day បងកក់កន្លះកែវទុកមុនហើយអូចាំខ្ញុំទិញឲ្យបងឯងមកកំប៉ុងអរគុណច្រើនចាំពីព្រោះថាបងប្អូនយើងគ្រប់ត្រួតច្រើនមែនតើឥឡូវនេះយើងមានអាយយឺនស្រាប់វាអានឈើចាដើម្បីបកគលទៅដល់គេបាទព្រះសុំសុំបោះជូនតែបាទអស្ចារ្យស្អីណាពីគ្នាទាំងអស់គ្នាបាទអរអរទៅជូនស្រាប់វាអានឈើភីភីតាបងប្អូនធ្វើសញ្ញាអានឈើមួយសិនសញ្ញាឈើតបាទកន្លែងណាអានឈើច្រើននេះគេបាទនឹងបោះទៅបាទយុទ្ធការយុទ្ធការឈើយុទ្ធការបាទឈើលើកដៃយុទ្ធការឈើអាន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 ឈើអូខេ
ចាអរគុណច្រើនចាអរគុណនៃការបោះអំមែងក៏សូមអធិស្ឋានទៅដល់បងប្អូនដែលនៅខាងក្រោមផងពីព្រោះតាមពិតទៅយើងពិតជាចង់បកលជូនដល់ផ្ទាល់ដៃតែម្ដងចាអរគុណបាទអរគុណនៅក្នុងពេលនេះពីកម្មវិធីមុននឹងបន្តសូមពេលអនុញ្ញាតសម្រាប់បន្តសូមលោកសញ្ញាធម៌